ހީވަނީ ތި ވާހަކަފުޅާ ވަރަށް ގުޅުން ހުރި ސުވާލެއް ކަންނޭނގެ. ހަމަ ރޭގަ ރަސްމިއްޔާތުގަ ރައީސް ވިދާޅުވީ، އެމްޑީޕީގެ ކެނޑިޑޭޓުންނާ ވާދަކުރެވޭ ބަޔަކު މުޅި ދުނިޔެއިން ވެސް ނުލިބޭނެ. ކިހިނެއްތޯ ޤައުމީ ޕާޓީގަ ތިބިތޯ އެ ބޭފުޅުންނާ ކޮމްޕީޓް ކުރެވޭނެ މީހުން؟ އަޅުގަނޑު ދެކެނީ ހަމައެކަނި ޤައުމީ ޕާޓީއަކު ނޫން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ރާއްޖޭގަ ޤައުމީ ޕާޓީގެ ވަރަށް ޤާބިލު ބޭފުޅުންކޮޅެއް ތިއްބެވި ކުރިމަތިލައްވާ. އެކަމާ ދޭތެރޭ ޝައްކެއް ވެސް. އެކަމް ހަމަ އެއާ އެކީގަ މި ރާއްޖޭގެ އެހެން ޕާޓީތަކުގަ ވެސް އެބަ ތިއްބެވި ޤާބިލު ބޭފުޅުން. އެމްޑީޕީގެ ވެސް އެބަ ތިއްބެވި ޤާބިލު ބޭފުޅުން. އިނގޭތޯ؟ ކޮންމެ ހުރިހާ ބޭފުޅުން. އެހެންނަމަވެސް، އަޅުގަނޑު ދެކޭ ގޮތުގަ ބަޔަކު ކޯޓް ފަޓްލޫން ލައްވާފަ ނެރެ ފޮޓޯ ނަގާފަ ތަންތާނގަ ޖެއްސުމަކުން އަދި އެއަކީ ކޮންމެހެން މުޅި ދުނިޔެއިން އެންމެ ޤާބިލު ބަޔަކަށް އެބަޔަކު ވެގެނެއް ނުދޭ. އަޅުގަނޑުމެން މި ރާއްޖެއަކީ ކުޑަ ތަނެއް، މި ރާއްޖޭގެ ރައްޔިތުންނަށް ވާނުވާ ފެނޭ. މި ރާއްޖޭގެ ރައްޔިތުން ދެންމެ ވިދާޅުވި ފަދައިން އަޅުގަނޑަށް ހީވާ ގޮތުގަ ހަމަ އަތާ އަތް ގުޅުވާގެން އެއްބަޔަކު އަނެއްބަޔަކާ ބާރު ލިބިގެން މި ރާއްޖޭގެ މި އޮތް ވެރިކަން ބަދަލުކުރީ ވެސް. ހަމަ އެ އުސޫލުން އަޅުގަނޑު ހީވަނީ މިހާރު އަނެއްކާ ދިވެހި ރައްޔިތުން އަތާ އަތް ގުޅާލައިގެން އެއްބަޔަކު އަނެއްބަޔަކަށް ބާރު ލިބިގެން މިހާރުގެ ވެރިކަމުން މިދައްކާ ބިރު ފަހަނަޅާ ދާން ވެއްޖެހެން އަޅުގަނޑު ހީވާ ގޮތުގަ. މި ބިރު އަޅުގަނޑުމެން ފަހަނަޅާ ނުގޮއްސި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން މިދިޔަ ދިގު މުއްދަތުގަ ކުރި ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ ބޭކާރުވެގެން ހިނގާދާނެ. ތިބޭފުޅުން ބައްލަވާ. މިއަދު އަޅުގަނޑުމެން މިހާ ހިސާބަށް އައިރުގަ ހަތަރު ދަމު އަޅުގަނޑު ވާހަކަ މި ދައްކަނީ ސަރުކާރު ފަރާތުން ޚާއްޞަކޮށް އެމްޑީޕީން ވާހަކަ ނުދައްކާ އެހެން އެއްވެސް ވާހަކައެއް މަޖިލީހުގަ އަޣުލަބިއްޔަތު، ޤާނޫނީ ހިއްސާ، ޤާނޫނީ ހިއްސާ، ޤާނޫނީ ވަޢުދު، ޤާނޫނީ ވަޢުދު މިނޫން އެހެން އެއްވެސް އެއްޗެއް ވިދާޅެއް ނުވޭ. އެބޭފުޅުންނަށް ވަރަށް މުހިއްމެއް ނޫންތޯ ވަޢުދުތައް ފުއްދުމަށް؟ އެބޭފުޅުންގެ ޒިންމާއަކީ ކޮބައިތޯ؟ އެބޭފުޅުންގެ ޒިންމާއަކީ ދިވެހި މުޖުތަމަޢަށް ޞުލްޙަ ގެނެސްދިނުން، ދިވެހި މުޖުތަމަޢަށް އަމާންކަން ގެނެސްދިނުން. އެބޭފުޅުން ވިދާޅުވަނީ ހުރިހާ ކަމެއް ވެސް ގެނެވޭނީ މަޖިލީހުގެ އަޣްލަބިއްޔަތު ލިބިގެން. އަޣްލަބިއްޔަތަކާ ނުލާ ދެއްތޯ މި ކައުންސިލަރުން ވެސް އައްޔަން ކުރައްވާ މި އުޅެނީ. އަޣްލަބިއްޔަތަކާ ނުލާ ދެއްތޯ ޕްރޮވިންސްތަކާ އެހެން ތަންތަން އިޢުލާން ކުރައްވާ މި އުޅެނީ. އަޣްލަބިއްޔަތަކާ ނުލާ ދެއްތޯ ދަތުރުފަތުރު ނިޒާމް ފެތުރިގެން އެ އުޅެނީ. އަޣްލަބިއްޔަތަކާ ނުލާ ދެއްތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ މަސްތުވާތަކެތީގަ ކައުންސިލަރަކާ އެހެން ހުރިހާ އެއްޗެއް އުފެދިގެން މި އުޅެނީ. އެހެންވީމަ އެ ވަޢުދު ފުއްދުމަށްޓަކައި ނޫން އަޣްލަބިއްޔަތު ބޭނުންވެގެން މި އުޅެނީ. އެކަން ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެން އެބަ އެނގޭ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިދެންނެވިހެން އަޅުގަނޑު ދެކޭ، އަޅުގަނޑު ހަމަ ޤަބޫލު ކުރާ ގޮތުގަ މިއަދު އަޅުގަނޑުމެންގެ ޙާލަތަށް ބަލާއިރުގަ ރާއްޖޭގެ ވެރިކަމުގަ މިއަދު ހުންނެވި ބޭފުޅަކަށް އެންމެ މުހިއްމު އެއްކަމަކަށް ވާންޖެހެނީ މި ރާއްޖޭގެ އަމަން އަމާންކަން ހިފެހެއްޓުން. ކޮބާތޯ އަމާންކަމަކީ މިއަދު؟ މިއަދުވެސް ކަޓަރު އަޅާވަރަށް ކަޓަރު އަޅަނީ، މީހުން މަރާވަރަށް މީހުން މަރަނީ. މި ރާއްޖޭގެ މަގުތަކުގަ ޖަލުތަކުގަ އެހެން ހުރިހާ ތަނެއްގަ ކުށްވެރިން މި ރާއްޖޭގެ ރަސްކަން ކުރަނީ. އަޅުގަނޑުމެންގެ ބުރަ މަސައްކަތުން ރައްޔިތުންގެ ފައިސާ ހޭދަކޮށްގެން ހަދާފަހުރި ޖަލު އަނދާ ހުނިކޮށްފަ އެއޮތީ. 50 މިލިއަނަށްވުރެ އެތައް ބޮޑު ގެއްލުމެއް އަޅުގަނޑުމެންނަށް ދީފަ އޮތީ ރައްޔިތުން ބިރުވެރިކަމެއްގަ. ހިއުމަން ރައިޓްސް ކަމިޝަނުން ކުރި ދިރާސާއަކު ދައްކާ ގޮތުގަ މި ރާއްޖޭގެ އަޣުލަބިއްޔަތުގެ ގިނަ މީހުން މާލޭގެ މަގުމަތީގަ އެކަނި ނުކުމެ އުޅެން ބިރުގަނޭ. އެފަދަ ތަނަކަށް މިތަން ވެ ނިމިފަ އޮތީ. މި ވާހަކައެއް ދައްކާކަށް އޭކީ ހަމައެކަނި މި ސަރުކާރުން މި ހަތަރު މަސް ދުވަސް ތެރޭގަ ވީ ކަމެއްތޯ ތި ވިދާޅުވަނީ؟ މި ސަރުކާރު މި ހަތަރު މަސް ދުވަސް ތެރޭގަ ދެއްތޯ ޖަލު އަނދައިގެން އެދިޔަ. 50 މިލިއަންގެ ގެއްލުން ވެގެން އެދިޔަ މި ހަތަރު މަސް ދުވަސް މި ހަމަ ގިނަ ބޭފުޅުން ވިދާޅުވަނީ މި އޯވަނައިޓަކުން ވީ ކަމެއް ނޫނޭ. މީގެ އެތައް ދުވަހެއް ކުރިން ރަނގަޅު ވާހަކައެއް. މީގެ ޖަލުގެ މައްސަލަތަކަކީ ވެސް. މީގެ ކުރީގެ ޖަލުގެ މައްސަލަ އެކަމް މި ހިސާބަކަށް ނުދޭ. މީގެ ކުރީގަ 50 މިލިއަންގެ ގެއްލުން އަޅުގަނޑުމެންގެ ވެފަކައެއް ނުވޭ. އަޅުގަނޑުމެންނަށް ކަންތައްތައް ރަނގަޅު ކުރަން ލިބުނު ފުރުސަތުގަ މި ކަންތައްތައް ރަނގަޅު ކުރުން ބަދަލުގަ އަޅުގަނޑުމެންގެ ހުރިހާ ސަމާލުކަމެއް، ހުރިހާ އެޓެންޝަނެއް، ހުރިހާ ސަމާލުކަމެއް، ހުރިހާ ވަގުތު އަޅުގަނޑު ވާހަކަ މި ދެއްކީ އެއްކަލަ ޤާނޫނީ ހިއްސާޔާ، ވެރިކަމުގެ ހިއްސާޔާ، ޝަރުޢީ ހިއްސާ، ހުރިހާ ހިއްސާ އެއް ހިއްސާއަކަށް އަޅައިގެން ވެރިކަން ކުރާ ވާހަކަ. އެއީ މީގެ ކުރީގަ ދަންނަވަން ވާހަކަ. އަޅުގަނޑުމެންނަށް ފެނިފަ އެބަ ހުރި ދުނިޔޭގެ ތަންތާގަ ޚުދުމުޚްތާރު ވެރިކަމުގަ ތިއްބެވި ބޭފުޅުން. މިސާލަކަށް އަޅުގަނޑުމެން ފެނޭ އިރާގުގެ ވެރިމީހާ ކުރީގަ ހުރި ސައްދާމް ހުސެން. ހަމަ ފާޅުކަން ބޮޑު ގޮތުގަ މިގޮތަށް ވާހަކަފުޅު ދައްކަވަނީ. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ، މިނޫން އެހެން ގޮތަކަށް ވެރިކަން ނުކުރެވޭނެ. ތިމަންނާމެން އެ ބާރު ބޭނުމޭ. މީ ތިމަންނާ މި ކުރަނީ ހަނގުރާމައިގެ މަންމަ ހަނގުރާމަ، މަދަރ އޮފް އޯލް ބެޓެލް މި ކުރަނީ. މިހެން ކިޔާ އަޑުގަދަކޮށް ހުއްޓާ އައިސް ދޮރުގަ ޓަކި ޖައްސަވާފަ ނަންގަވާގެން ގެންގޮސް އެ ޝަރީޢަތް ކުރައްވާ ނިމިގެން ދިޔަ. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ހަމަ ވަރަށް ކާރި ގޮތަކަށް އެ ދުނިޔޭގެ ޚުދުމުޚްތާރު ވެރިކަމުގެ ވަރަށް ގިނަ ސިފަތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އިނގޭތޯ އަޅުގަނޑުމެން މިހާރު މި ތިބި މަރުޙަލާ ބަލާއިރުގަ ދިވެހިން ކަންބޮޑުވާން އެބަޖެހޭ. ދިވެހިން ހަގީގަތުގަސް ބިރުގަންނަން އެބަޖެހޭ. މި ރާއްޖޭގެ ރިޔާސީ ނިޒާމް އޮވެދާނެބާއޭ؟ ދިވެހިން މި ސުވާލު ކުރަން އެބަޖެހޭ. މިދާ ރޭޓުން ދާކަމުގަ ވާނަމަ، މި މަންޒަރު ފެންނަ ގޮތަށް ބަލާކަމުގަ ވާނަމަ، މި ރާއްޖޭގެ ރިޔާސީ ނިޒާމް އޮވެދާނެބާއޭ؟ މި ރާއްޖޭގެ ތިން ބާރަށް ވަކިވެފަވާ ނިޒާމެއް ދިވެހިންނަށް ދުވަހަކުވެސް ލިބޭނެބާއޭ؟ މި ރާއްޖޭގެ މުސްތަޤިއްލު ޝަރުޢީ ނިޒާމް މަސައްކަތް ކޮށްފާނެބާއޭ؟ މި ރާއްޖޭގެ ސިވިލް ސަރވިސް ކަމިޝަން އޮވެދާނެބާއޭ؟ މި ސުވާލު ދިވެހިންނާ ހަމަ ކުރާ ހިސާބަށް ހިނގާދާނެ އަޅުގަނޑު އެވެނީ. މިނޫން އެހެން ގޮތަކަށް އަޅުގަނޑުމެން ވިސްނާ، އަޅުގަނޑުމެންގެ ތެރޭގަ ދެން އަންނަ މަޖިލީހަކީ ތަނަވަސް ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ހިއްސާވާ، ތަފާތު ވިސްނުމާ ފިކުރުގެ ބޭބޭފުޅުން ތިއްބަވާ މަޖިލީހަކަށް ނަހައްދާނެ ކަމުގަ ވާނަމަ، މި ހުރިހާ މިނިވަން މުއައްސަސާތަކަށް ވެސް ހިނގާދާނެ، ތި ވިދާޅުވާ ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ ބާރު ވެސް ހިނގާދާނެ. މިނިވަން މުއައްސަސާތަކުގެ ވާހަކަ ވިދާޅުވީމަ، ޤާނޫނު އަސާސީގަ އެބަވޭ، މި ޤާނޫނު އަސާސީ ތަސްދީޤު ކުރާތާ 2 އަހަރު ތެރޭގަ މި މިނިވަން މުއައްސަސާތައް ސްޕްރީމް ކޯޓާ، ސްޕްރީމް ކޯޓުގެ ފަސް ފަނޑިޔާރުން ވާހަކަ މި ދަންނަވާލީ. އޭގެ އިތުރުން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަން، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ އެބަ ހިމެނޭ މަޖިލީހުގެ ރައީސާ އަދި މަޖިލީހުގެ މެމްބަރެއް. ހަމަ އެގޮތަށް އެންޓި ކޮރަޕްޝަން ކޮމިޝަން، ހިއުމަން ރައިޓްސް ކޮމިޝަން، ސިވިލް ސަރވިސް ކޮމިޝަން، އޮޑިޓަރ ޖެނެރަލް، ޕްރޮސިކިއުޓަރ ޖެނެރަލް، މި ހުރިހާ ފަރާތްތަކެއް ވެސް މި އާ މަޖިލީހުން އައްޔަން ކުރާނެ. އެހެންވީމަ، ޤަބޫލު ކުރައްވާނަންތޯ މި މިނިވަން މުއައްސަސާތައް ވެރިކަން ކުރާ ބަޔަކަށް އަޣްލަބިއްޔަތު ލިބިގެން އައްޔަން ކުރާއިރުގަ މިނިވަން ވާނެ ކަމަށް؟ އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަސް ޤަބޫލެއް ނުކުރެވޭ. އެ މިހާރު މަންޒަރު އަމަލުތައް ފެންނަ ގޮތަށް ބަލާއިރުގަ، ތިބޭފުޅުން ބައްލަވާ މިހާރު މި ވޭތުވެދިޔަ 4 މަސް ދުވަހުގެ ތެރޭގަ ކީއްވެގެންތޯ އެ ޤަބޫލު ނުކުރާ ސަބަބަކީ؟ ޤަބޫލު ނުކުރާ ސަބަބަކީ މިހާރު ވޭތުވެދިޔަ 4 މަސް ދުވަހުގެ ކަންތައްތައް ހިނގާފަ ހުރި ގޮތަށް ބަލާއިރުގަ، އަޅުގަނޑުމެންނަށް ފެނޭ ޝަރުޢީ ނިޒާމުގަ އިސް ސަފުގަ ދެންވެސް މި ދެންނެވި ފަދައިން މަދަނީ ކޯޓުގެ އިސް ގާޒީ އޮންނެވި ކަނޑައިގެން މި ގެންގޮއްސަ މި ކުޑަކުދިންގެ ކޯޓު އެއީ އަފީފް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަން އިސްވެރިކަން ހުންނެވިއިރު އެހެން ނޫންތޯ މިއަދު އިސްތިއުފާ ދީފަ ވަނީ. އާދެ، ހުންނަވައިގެން ކުރެއްވި ކަމެއް. ދެން އަޅުގަނޑު ފެނޭ ސުޕްރީމް ކޯޓުގެ އެތައް ނިންމުމަކަށް އޮތީ ސަރުކާރުން ފުރަގަސް ދީފަ. އިނގޭތޯ؟ މި އަޅުގަނޑު ކޮންމެ މި ވަގުތުގަ ތާށިކަން އޮތުމާ އެކީގަ ކޮންމެހެން އެ ޙުކުމްތަކުގެ ތަފްސީލަކަށް ދާކަށް ނެތި. އަޅުގަނޑުމެން ފެނޭ އެހެނި އެހެން މިނިވަން މުއައްސަސާ، މިސާލަކަށް މި ސިވިލް ސަރވިސް ކޮމިޝަނަށް އެތައް ފިއްތުންތަކެއް ފިއްތަވަން ދާ ތަން އަޅުގަނޑުމެން ފެނޭ. ސިވިލް ސަރވިސްގެ އުޅުއްވާ މުވައްޒަފުން މިދެންނެވި ކައުންސިލަރުން އެހެން މީހުން ދެކެނީ އެއީ އަޅުން ކަމަށް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިވަގުތު ދިވެހި ރައްޔިތުން ވަރަށް މުހިންމު، އަޅުގަނޑު ހަމަ ހަގީގަތުގަސް ފެންނަނީ މީގެ އެތައް އަހަރެއްގެ ކުރީގަ އަޅުގަނޑުމެން ރަސްގެފާނަށް އަޅުވެތިވެފަވާ ޒަމާން މިހާރު ހަމަ އިއާދަވެގެން އަންނަ މަންޒަރު އަޅުގަނޑު ފެންނަނީ. މި އަޅުވެތިކަމުން ސަލާމަތް ވާން އަޅުގަނޑު ބޭނުން ކަމުގަ ވާނަމަ، އަޅުގަނޑު އެބަ ޖެހޭ ކުރިއަށް އޮތް ރައްޔިތުންގެ މަޖިލިހުގަ ސަރުކާރު ޒިންމާދާރު ކުރެވޭ، ސަރުކާރު ޖަވާބުދާރު ކުރެވޭ، ސަރުކާރުން ކަންތައް ކުރާ ނުކުރާ ގޮތް ބެލެވޭ ވަރުގެ އެހެން މަޖިލީހެއް ވިދާޅުވަނީ ތިކަންތައް މަޖިލިސް ކުރެވޭނީ ސަރުކާރަށް އަޣްލަބިއްޔަތު ނުލިބި އެހެން ނޫންތޯ؟ ދެން ފަހު ސުވާލެއް ގޮތުން އަހާލީ ވަރަށް ކުރުކުރުކޮށް ޖަވާބު ދެއްވިއްޔާ ރަނގަޅު، ވަގުތު ވަރަށް ތާށިކަން އުޅެނީ. ރޭގެ ހަމަ ރަސްމިއްޔާތާ ގުޅިގެން ރޭގެ ރަސްމިއްޔާތުގެ ރައީސް ވިދާޅުވީ ޑީއާރްޕީއަށް ވޯޓު ނުދޭތި އަޅުގަނޑަށް އެނގޭ ނުވެސް ދޭނެކަން. ރައީސް މިގޮތަށް ވަކި މީހަކަށް ނުވަތަ ވަކި ބަޔަކަށް ވޯޓް ލުމަށް ނުވަތަ ވޯޓް ނުލުމަށް ރައްޔިތުންނަށް އަމުރުކުރުމަކީ ޤާނޫނާ ޚިލާފު ކަމެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެންމެ ރީތި ނަމޫނާއެއް. އަނެއްކާވެސް ޑިމޮކްރަސީގެ ފުރިހަމަ ނަމޫނާއެކޭ ތިމަންނާ މި ދައްކަނީ ވިދާޅުވެ، އެ ދައްކަނީ މުޅިންވެސް ޑިމޮކްރަސީއާ ދިމާ އިދިކޮޅު ވާހަކަތަކެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ. އެއްގޮތަކަސް ދައްކާގެން ވާނެ ވާހަކަތަކެއް ނޫން، ޤާނޫނު އަސާސީގެ ރޫޙާވެސް ޚިލާފު ކަމެއް، ޤާނޫނު އަސާސީއާ ސީދާ ޚިލާފު ކަމެއް. ޑޮކްޓަރ ޖަމީލް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑަށް ތި ދެއްވި މަޢުލޫމާތަށް. އާދެ، މިހިސާބުން މި ވަގުތު ޕްރޮގްރާމް ނިމުނީ. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެންމެ ބޭފުޅުންނަށް ބާއްޖަވެރި އެކަނި ދުވަހަކަށް ވެލާ. އައްސަލާމު ޢަލައިކުމް.